เอ้ย จวดจักจั่นอ่อนให้กินเด้อนี่เด้อ จวด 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 ทอดจักจั่นอ่อนให้กิน อู้ แล้วพ่อกับแม่บ่ทอดให้กินดอกจักจั่นนี่ ยายก็บ่เคยได้กินตัวนางมันเด้อนี่ จักจั่นอ่อนตัวนางมัน อย่างแซ่บเด้อนี่ ตำป่นแฮงจะแซ่บกว่าจักจั่นใหญ่ อันนี้เป็นจักจั่นน้อย ตัวนางมัน เอาไว้นี่ ใจเย็นๆ อย่าค่อยพลิก หมักไว้แล้ว หมักเกลือ หมักซอสรสดี ผงชูรส ทอดกรอบก่อน เอ๊ะ จักจั่นอ่อนเด้อนี่ นี่แหล้วเขามักคักอะ มันกินแซ่บคือหยังตั๊ว นี่อยู่ป่าลำไยเขาล่ะว่านี่ มาจากเชียงใหม่พุ้น แต่บัดยายอยู่บ้านไฮ่ มันอยู่กับป่ากาแฟ แต่ว่ายายกอบ่เป็นดอก เขาไปหากอ โอ้ย ผู้หมานเขาได้กินว่าพุ้นแหล้ว ได้มาขายพุ้นแหล้ว จักจั่นอ่อนนี่ ตัวนางมันตั๊วนี่ ให้มันอ่อนก็ได้ดอก บ่ต้องเฮ็ดไฟแก่ สมัยก่อนสุก มันทำได้ก็พอแล้ว เดี๋ยวจักหน่อยก่อน เอาไฟออกก่อน มันกล้ากิน กล้ากินหลายก็ไหม้ เออ ใจเย็นๆ ไปเรื่อยๆ โอ้ เหลืองงามคักว่ะ เหลืองงามคัก ทอดจักจั่น ตำป่นอย่างแซ่บเด้นี่ มื้อวานทอด อันมื้อวานยายขัวจักจั่นใหญ่ มื้อนี้ทอดจักจั่นน้อย จะแซ่บอยู่ ซิมมันก็ได้ สักตัว สุดยอด สุดยอด มัน แต่ว่าบ่ฮู้รสดอกยาย ปากมันจางอยู่ มา พอแล้ว มันเริ่มเหลืองแล้วนี่ เดี๋ยวจะไหม้ แต่ว่าบ่ไหม้นี่ดอกว่า ยายเอาฟืนออกแล้ว ยายจะเอาแล้วเด้อ นี่เด้อ อู้ย เหลืองอ่อยหุยเลยว่า น่ากินจังเลยเนาะ จักจั่นอ่อนเด้อนี่ มาเด้อ มาเด้อ มากินนำกันเด้อบัดนี้ ชิมเบิ่งดู แซ่บบ่ กรอบ